야옹이다. 아 새끼. 야 새끼 들어가는 거 봐라 이거. 여기 있어. 두부튀김이다. 이쪽으로 있네 시장 이렇게. 전봐 이거 맛있겠다. 와 김밥. 김밥 엄청나 많다. 김밥만 하는 데 같은데? 아 이게 중앙시장 옆 골목으로 이렇게 나 있구나. 서울 중앙시장이 골목에 있네. 이어져서. 자 이쪽으로 하면 서울 중앙시장인데 아까 그쪽으로 한번 다시 가보자. 야, 이렇게 그 곳곳에 이렇게 먹을 곳이 있는데 아마 이게 밤에 오나 봐. 이제 토요일인데 닫았을 리도 없고. 여기는 진짜 좀 시장 분위기가 좀 난다. 그지? 갈비 대박이다. 갈비 맛있겠다 저거. 와 장작구. 장작구 이거 이따 사 먹을까 이거? 맥주 한 잔 먹을까 이거? 이따가? 대박인데? 이제 앞에서 이제 웨이팅 해야지. 세 번째니까. 거의 다 됐네. 이제 한 10분 내로 먹겠지 아마. 한학시장 바로 들어와서 왼쪽으로 20m 정도 들어오면은 중앙시장 들어가는 쪽으로 있어. 사람들 웨이팅하고 있네. 예, 순서는 세 번째. 그리고 참나무 능이구이 하나 하고요. 물막국수 하나 주세요. 네, 알겠습니다. 아, 네. 이게 기본 반찬이네, 그지? 열무김치 내가 좋아하는 건데. 맛있다. 남자들이 닮은 게 아닌데, 그지? 엄마가 닮았나 보다, 엄마가. 사장님 엄마가 닮았나 보다. 된장이 왜 나오지? 쌈 싸 먹으러 나왔나? 뭐야, 이거? 아, 닭고기장이구나. 닭고기로 만든 된장인데요. 위에 올려서 드세요. 아, 예. 맞지? 닭고기장이라고. 참 먹어볼까? 이렇게 해갖고 밥을. 근데 밥만 먹어보자 먼저. 냄새 좋다. 밥을 닭 육수에다 진 것 같아. 닭 육수를 넣고 밥을 만든 거야. 아니면 이거를 같이 넣고 익혀갖고 밥을 넣고 익혀갖고 육즙이 여기 다 밴 것 같아. 닭가슴살 먹어볼게. 아, 냄새 좋다. 참나물 냄새 좋다. 엄청 부드러워. 향 좋네. 참나물 향이 제대로 뱄네. 거의 흰지인데 오 맛있는데? 껍데기 기름 쩍 빠져갖고 진짜 맛있다. 이렇게 장을 해갖고 자 한번 먼저 먹어볼게. 잘 어울려. 잘 어울려. 특이한 맛이다. 맛있다. 날짜리 들어가 있어갖고 날짜리 들어가 있고 거기다가 오징어 젓갈이 들어가 있으니까 간도 어느 정도 잘 맞고 그리고 오돌오돌 씹으니까 진짜 맛있다. 한번 먹어봐. 맛있다. 아, 별미네. 이렇게 소스가 된장 닭소스하고 오징어 젓갈 검정깨 일본식 같아. 이건 일본식과 한식과 섞였어. 아 이래서 잘 팔리는구나 이게. 자 그러면 닭갈비 하나 뜯을게.
맛있어. 맛있다. 와, 이거 잘 익어. 잘 빠져. 자, 이게 막국수가 맛있으면 대단하게 맛있는 건데, 자, 이건 편육 같고. 막국수. 이게 묵은지? 배. 육수는 차돌하고 양지. 소 양지로 이제 양지하고 이제 야채로 해갖고 육수를 낸 거고, 이 메밀은 제주산이래. 제주도산 메밀. 국산 메밀이야. 이게 무슨 맛이지? 뭐 섞어 먹으라는 얘기인가? 그냥 뭐 평범한 맛? 그지? 딱 그렇게 고급 재료를 써갖고 정말 좋은 재료를 써갖고 망친 음식 이렇게 만들기 힘들겠다. 안에 무슨 냄새가 그랬더니 이게 안에 마늘 냄새가 뱄네. 그치? 밥에. 은행. 닭날개를 뜯어볼게. 닭날개는 너무 익어갖고 많이 아마 바삭바삭하면서 고소하긴 할 것 같아. 이게 닭만 생각하면 닭이 작아서 양이 적은 것처럼 보이는데 안에 밥이 들어가고 양이 많아. 양 많다. 여기 보면은 커플들도 많이 오고 뭐 친구들끼리도 많이 오는데 가족 단위로 이제 부모님 많이 모시고 오네. 그지? 이 부모님 모시고 오면 되게 좋을 것 같아. 이 고기가 되게 연해서 나이 드신 분들 드시기 되게 좋을 것 같은데 건강에도 좋고. 닭 한 마리를 그냥 통째로 먹는 거네. 진짜 제대로 육수까지 아주 그냥 농축된 맛. 참나무 능이 장작구이 이거하고 비빔 막국수 그거 시키면 딱인 것 같아. 이 물막국수는 맛이 없다. 먹다가 음료수 대신에 괜찮네. 날짜라고 오징어 젓갈, 검은깨, 호박씨 이런 걸 넣고 소스 만드는 거야. 밥이 이렇게 첨이 있었잖아, 그치? 그럼 이 밥을 여기다 넣고 날씨알 소스 이런 거 해갖고 이렇게 비벼갖고 이렇게 먹어도 맛있을 것 같아. 한번 먹어볼게. 이렇게 비벼보면 맛있네. 다음에 오면 닭이 배 붓고 있는 밥을 다 꺼내갖고 그릇에 옮긴 다음에 비벼서 먹어야 되겠다. 그게 짱이다. 진짜 맛있다. 1시간 기다린 보람이 있다. 나 그 국물로 마무리 져야 되겠다. 사람이 엄청 많아. 사람이 엄청 많아. 자, 이쪽으로 들어와서 바로 이쪽 있지롱. 이쪽으로 쭉 가다 보면은 왼쪽에 서울 중앙시장 신당 지하상가 가보자. 자, 갑시다. 야, 지금 날씨가 더우니까 이렇게 그거네. 물을 뿌려주네. 맛있겠다. 호떡 구는 거 봐. 호떡 하나 사 먹을까? 호떡 하나만 주세요. 네, 이쪽으로 오세요. 몇 개요? 하나만 주세요. 2,000원 2개 샀는데. 두 개예요? 네, 2,000원 2개 이상이에요. 이게 배부를 것 같은데 이거 다 먹으면. 두 개 주세요 그러면.
와이어를 보여주세요. 예. 어떻게 드려요? 예, 하나 왜 안 팔아요? 이쪽으로 오세요. 오늘 반찬이에요. 조금 더 크게. 이체는 2개 이상. 자오야. 나 예. 나 예. 이거 뭐냐? 방건조 생선 구이찜. 구이도 팔고 밖에서 굽네. 여기는 구이집, 여기는 횟집이네. 둘이 같이 하나 봐. 좋네. 해봐. 저 골뱅이 썰어줬네? 그지? 골뱅이 안 하고. 그때 왜 이렇게 못 봤지? 예전에? 진짜 없었거든, 여기 사람? 그래서 안 왔잖아. 많이 변했네, 여기도. 젊은 사람들이 많이 보이네. 와! 이게 뭐야? 쟤는 뭐지? 이 개는 종류가 뭐예요, 이거? 샤페이 아, 샤페이. 우리나라 개가 어디 개예요? 중국 개예요. 아, 중국 개. 차우차우하고 같은 황실개예요. 오, 이쁘게 생겼네, 진짜. 이 아직 다 큰 거 아니죠? 안 컸어요. 아, 이게 다 큰 거예요? 9살 먹었어요. 오, 아, 이쁘다. 막국수 파네. 이런 식당이 없었는데 생겼네. 그지? 길이 좀 이상하게 돼 있네. 그지? 여긴 좀 되게 길이 애매하다. 식당이 있어갖고, 그지? 어묵은 전에 좀 많이 먹어서. 이번에 야생이면 누가 종 받았어? 생면 하나 되잖아. 와, 이 구석구석 다 있네. 뭔가 낙지도 팔고. 와, 이게 되게 신선해 보이지 않아, 여기? 조개랑 골뱅이 많네. 먹은 게도 있고. 여기 닭 부산물 이런 거 파네? 닭고기, 닭똥집. 야, 닭꼬치를 파네, 이렇게. 그지? 닭꼬치를 이렇게 팔고 있다. 양꼬치도 막 있는 것 같고. 닭발, 닭똥집. 막 파네. 뼈 없는 것도 팔고 막. 거의 뭐 비슷비슷 파네. 알이다. 이거 일본에서 봤던 건데. 또 일로 나가면은 또 그거야. 또 이렇게 나오면은 중앙시장이. 근데 더우니까 물 뿌려준다. 시원하네. 야, 그때 왔을 때는 이 시장이 이렇게 큰지 몰랐어. 진짜 크네, 시장. 옥수수 여자게 3,000원이래. 되게 싸네. 찰옥수수. 야, 이거 사다 쪄먹으면 맛있는데, 그지? 2만 원 이상. 저 옥수수 많이 나나 보다. 아니야. 하나 500원씩이라는 얘기잖아. 양파도 이게 5,000원. 미쳤다. 진짜 싸다. 쪽파 이만큼이 한 단이거든? 3,000원. 와, 수박 이거 맛있게 생겼다. 15,000원. 되게 싸네. 잘 익었네. 어떤 걸로 드릴까요? 아, 엄청 맛있어요. 맛있겠다. 수박 22,000원짜리 해놓은 거예요. 이만큼이 10,000원이야. 진짜 싸네. 자, 와. 천원을 들어가세요. 6개가 5,000원, 뭐를- 5,000원. 뭐 이렇게 싸, 여기? 딱딱이 복숭아. 와, 진짜 싸다. 6개가 10,000원. 대박이다, 진짜.
천도복숭아 8개 1,000원 진짜 싸네. 아보카도 4개 5,000원 진짜 대박이다. 절반 가격밖에 안 해. 한 두 송이 정도 차이가 있는 것 같은데, 그지? 양은 보면은. 근데 한 송이에 1,000원이야 이게. 이게 여기 뭐냐, 한 봉지에 달린 게. 아, 이걸 잘라놓은 거구나. 22,000원짜리를. 아이고. 아이고. 팔자가 아주 좋아 보여요. 팔자가. 아이고. 아이고. 얘도 길냥이 이렇게 잘렸네. 안녕.